ఇక అకాల వర్షం ఆగమాగం ఉమ్మడి నల్గొండ ఆదిలాబాద్ జిల్లాలో వానలు నేడు పలు చోట్ల కూడా కురిసే అవకాశం. సో నిన్న మధ్యాహ్నం వరకు ఒక విధంగా ఉన్న వాతావరణం ఒక్కసారిగా హైదరాబాద్ సిటీతో సహా పలు జిల్లాల్లో కూడా ఒక్కసారిగా వాతావరణ మార్పులు అయితే చోటు చేసుకున్నాయి. సో ఎవరు ఊహించని విధంగా అయితే వర్షం అయితే ఎక్కువగానే పడిందని చెప్పుకోవాలి. సో ఈదురు గాలులతో పెద్ద వర్షమే కురిసింది. రాష్ట్రంలో అకాల వర్షానికి సంబంధించిన అంశమే. సో హైదరాబాద్ సిటీ సహా పలు జిల్లాల్లో మోస్తారు వర్షాలు కురిశాయి. సో ఈ రోజు కూడా అలాంటి వర్షపాతం నమోదయ్యే ఛాన్స్ కూడా ఉన్నట్టు వాతావరణ శాఖ ఇప్పటికే వెల్లడించింది. ఈదురుగాలులకు నేలవాలిన పంటలు, విరిగిపడిన చెట్లు. అత్యధికంగా నిర్మల్ జిల్లాలో 4.2 సెంటీమీటర్ల వర్షపాతం నమోదైనట్టు కూడా తెలుస్తుంది. రాష్ట్రంలో ఒక్కసారిగా మారిన వాతావరణం. సో ఇవాళ కూడా 15 జిల్లాలకు కూడా వాతావరణ శాఖ ఎల్లో అలర్ట్ జారీ చేసింది.